세라 보세요. 엄청 많이 컸어요. 꽁지 올라간 거 보세요. 꽁지. 그 털도 복실복실하고 상당히 많이 컸답니다. 세라예요. 횃대 앉아있죠? 지금 모이그릇, 물그릇 하루에 이렇게 담아주시면 하루 종일 먹어요. 근데 모이는 반쯤 넣으시고 만약에 하루 종일을 원하시면 모이그릇을 하나 더 거셔서 반쯤 넣으셔야 돼요. 왜냐하면 가득 넣으시면 모이를 다 흩어놔요. 그래서 반쯤 넣으셔야 됩니다. 세라예요. 세라. 안녕하세요. 안녕하세요. 세라요. 작아요. 보시면 제 주먹보다 작죠? 엄청 작아요. 작아. 안녕하세요. 꽁지도 보시면 꽁지가 어이구 많이 컸죠? 많이 컸어요. 꽁지도 하나 깠어요. 많이 컸어요. 횃대가 이게 문을 열면 떨어져요. 그래서 지금 횃대를 다시 해주긴 해야 되는데 꽁지 보세요. 엄청 예뻐요. 엄청 예쁘죠? 세레마 종이죠. 그러니까 세상에서 가장 작은 닭이죠. 암탉이에요. 아마 알을 낳을 듯 한데 백봉 한 마리 태어난 녀석하고 나중에 사이즈가 좀 비슷해지면 합사를 해볼까 생각 중입니다. 합사를 해볼까. 소리도 좀 독특해요. 그러니까 약간 휘파람 소리 같은 것도 내고요. 소리가 약간 내죠. 소리가 약간 틀려요. 꽁지가 어마어마하게 많이 컸습니다. 꽁지요, 꽁지. 안녕하세요. 안녕하세요. 세레마요, 세레마. 예쁘게 컸죠? 지금 택배로 받은 알에서 부화돼서 한 마리가 잘 큰 거죠. 근데 짝이 없어서 한 마리 부화에서 태어난 백봉들이 낳은 알을 낳은 알에서 태어난 한 마리를 같이 합사를 할 예정이랍니다. 감사합니다. 또 찍어서 보여드리겠습니다. 털이 어마어마하게 예뻐요. 알은 일주일에 한 3알 정도, 4알 정도 그 정도 낳는다 하더라고요. 네, 감사합니다. 또 찍어 보여드리겠습니다.